রাতি বইলাম না, খালি তার আশায় আশায়। কত বড় বেইমানি করলো আমার লগে। বেইমান কুনানোর। শেষ নি দুইজনর? না, আমি কইতাম চাইলাম, আমি আমার বাপর এক ফুড়ি, বুঝছস? আমি আমার বাপর বাড়ি থাকি আইছি। সোনার চান্দে দেখতাম কিতা করে। তুমরা দুইজনে কান্দিরায়, আমি কান্দিরাম না। কারণ অইছে গিয়া, বাপ ভাই হকল ছাড়িয়া তার বাড়িত আইছি। জীবন কিতা নষ্ট করিলিমু নি ওই এক বেটার লাগি? দেখতাম সোনার চান্দে আজকে কিতা করে। ভাত খাইয়া, বিসমিল্লাহ কইয়া পান খান যে মুখো দিতা, নিরাই বইয়া। না, ই তৌফিক নাই। রাইতটা ঘুমাইয়া আনলে, কই থাকি যে ফকির অকল আইন, আর কই থাকি এই যে ভাত খাইন, মাত্র আল্লায় জানে। হউ টেকা, হউ চাউল, হউ বিয়া, হউ লাইল, হউ সিন্নি, হউ সাহায্য করো, ঘর দুয়ার, আল্লাহ মালিক কত কিছু আতো তুফান দিছে দুই দিন। ইটা জ্বালায় বওয়া যাইতো না নিরাই। কই থাকি যাইয়া কত ভাত খাইন। একবারে এই হাঞ্জ বান্ধি দিত। ওই যে বাইরে যাও না কেনে? এই কিতা লাগাইলে আরো? আইজ দেখি নয়া বেশে ফকিরাইন আইছইন, ভিক নিতা। এ রে, ও মাই অকল, তুমি তাইন অন্য বাড়ি যাও, তিনোজন আইয়া যে আমার দরজার সামনে লাইন ধরি বই থাকলায়, বুঝতে অইবো না নি আমি তিনোজনরে দিতাম পারমু কি না? অন্য বাড়ি যাও, আচ্ছা যাও, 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 যাও। আমি কিতা? আমরা ফকির না? আরে গো, তুমি আমারে চিনছো না নি? আরে গো, তুমি আমারে চিনছো না নি? কে রে গো? তুমি আমারে চিনছো না নি? আল্লাহ, এক লগে তিন কইন্যা, তাও আবার খালি আমার বাড়িত। আমি চিনতাম কই থাকি? আগতনে কিতা পরিচিত নি? আগতনে কিতা ভাই আফসারি নি? আমি কিলা চিনমু? পরিচয় দেও। আর আইও আমারে দৌড়লা একবারে এমন বাগলা খান জাপটা মারি খাইলিবা না কিতা আমারে? এরে গো, তুমি আমারে সত্যি চিনছো না নি? আমি না তোমার চুমকি বানু। আইডির নাম জান পাখি, আর লাস্টের নাম্বার 66। ইয়া আল্লাহ, বাদে? এরে গো, আমি তোমার দুষ্টু ছেলে, মানে আইডির নাম লাস্টে 00। ও আল্লাহ, নাম কিতা? সীমা, সীমা। সীমা? পাইছি, পাইছি, পাইছি। আচ্ছা, বাদে তুমি কাতে? ও নিমকহারাম রে, তুমি আমারে চিনছো না নি? আমার নাম হেলেনা, আইডির নাম অইলো ছুঁয়ে দিলে মন, আর লাস্টে নাম্বার অইলো 420। অইছে, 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 অইছে। কাইন্দো না, কাইন্দো না, কাইন্দো না, তোমার আল্লার দোয়াই দিলাম। তোমার নাম হেলেনা, হেলেনা, হেলেনা। আচ্ছা, হেলেনা। তোমার নাম সীমা না কিতা? সীমা। সীমা, সীমা, সীমা। ও সীমা রে, আচ্ছা, চিনছি, চিনছি। তোমার নাম কিতা? চমকি, চমকি, চমকি। আমার চমকি অইবো না অখন, খাড়াও, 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 আমারে কইতে দেও। হেলেনা, সীমা, চমকি। আমার দরজাত আইয়া কেনে দেও ধামকি। আমি কিতা করছি? ইনো কিতা? ও, হুনো চাইন, কাইল রাইতে তুমি ফেসবুকো কিতা পোস্ট দিছো, তুমি ভুলি গেছো নি গো? তুমি ইটা কিতা পোস্ট দিছো, হ্যাঁ? তুমি কিলানি পোস্টটা দিলায় গো? সকাল সকাল রেডি অইয়া আইছি। আমার আইডিত আমি কিতা পোস্ট করছি? আর আমার আইডি তো আমি চালাই না তো, আমার আইডি আমার বইনে চালায়, তাই জানে তাই কিতা পোস্ট করছে। ওই বেইমানর বেইমান, তুই না আমার লগে প্রেম করার সময় কইলে তুই তোর মার ঘরো একলা। ও, আল্লাহ, রাখো, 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 কইছি তো, কইছি, মিছা মাতরাম না, আমি কিন্তু স্বীকারাইরাম, আমি কইছি তোমারে। আল্লাহ, আমি আমার মা বাপর ঘরো তো একলা, আর আমার বইন ছোট, 6 মাসর, 6 মাসর, বুঝো না নি, কিতা পোস্ট করছে তাইও জানে, আমি চালাই না আমার আইডি। ও বেইমানের বেইমান রে, অত বড় ঠাটা ভরা বেইমানি মাত কিলান মাতলায় হি? তুমি নু কইলায় তোমার মা বাপ তোমারে 6 মাসর রাখিয়া মরি গেছইন, আর এখন কইলায় 6 মাসর বইন এগু। হেই, হাছা কথা কইলাও কইছি, আর নাইলে কিন্তু কিয়ামত থাকি কিয়ামত অইযিবো। কিতা কইতাম আমি কও চাইন? আমি কিতা কইতাম তুমরারে? আমি কুনখান আগে কইতাম, আর কুনখান পরে কইতাম, আর কুনখান রাখিয়া কইতাম, আর কুনখান লইয়া কইতাম, তো তুকাইয়া পাইয়ার না। তুমরারে দেখিয়া নায় রে, আমার সাত ভাই সাত খানো গেছইন গি, বিশ্বাস করো, গুয়া খাইছি যে রে, আহা। গুয়ার কুনু বংশও নাই আমার মুখর মাঝে। তুমরা কিতা লাগি আঞ্জর বাইন্ধা আইছো আমার গেছে? ও বেইমান রে, সাত ভাই আছইন। তুই নু কইলে তুই এতিম, এতিম হুনিয়া মনে মনে কইলাম আমি আর এক এতিম। এতিম এতিমে মিললে বালাউ আমার মন বুঝবো। ও আল্লাহ, তুমি তিনোগুরে কার দরজাত আনিয়া ফালাইলায়? আমি অখন কই যাইতাম, কার দরবারো, কার বাড়িত, কার দুয়ারো যাইতাম? এরে গো, হ্যাঁ? তোমার কোন আরো জ্বালা, তুমি আমার বাড়িত আইও। আমার বাড়িত আইও। আমার বাড়িত আইও। তুমি আমার বাড়িত আইও। তুমি আমার বাড়িত আইও। তুমরা তো, আল্লাহ, তুমরা আমারে টানাটানি করিও না, আল্লাহ, তুমি, এরে, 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 রাখো, রাখো, আমার আচ্ছা তো, আচ্ছা তো, এই। ও আল্লাহ! ও দিদা, তুমি শেষ, দিদা, তুমি শেষ। এই লক্ষ্মীপুরির মাইলে নেউরি। রাখ, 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 মাইলে নেউরি, রাখ, রাখ, ছাড়ো। মাইলে নেউরি। পাগলর দল অকল, পাগলর গুষ্টি অকল, আইয়া অনো মরতো। এরে হুয়াক দেখাইও না, ও আল্লাহ। আল্লাহ গো, ও আল্লাহ, আমি জানি উনি রে গো আল্লাহ, ভুল করছি। ও দিদা, তুমি কার লগে মাতলায়? তুমি কার লগে প্রেম করলায়? ও চেনা আইডি না কিতা পিয়া, কিতা কইছো গো তুমার আইডির নাম? আমি জানি না। আল্লাহ মালিক, আমি কি ভুল করলাম? রাখ তোর 420। আমি অখন কিতা করি গো? আমার কপাল শেষ গো, আমার হায়াত থাকতে আমি মরি যিমু। এই তিনো জল্লাদ নিয়া আইয়া আমারে কাঁচা খাই ফালাই দিবো। ও আল্লাহ, আমার একটা পথ দেখাই দেও, গাইবি তো আমি আগে সুরাল দিলাইতাম। এরে গো, তুমার কুনুখানো যাওয়া লাগতো না, তুমি আমার লগে আমার বাড়িত আইও। আমার ঘরো নানি তিন তিনটা রুম আছে। আমি রাত্রে নানি 1 ঘন্টা, 1 ঘন্টা, 1 ঘন্টা করি তিন রুমত সময় কাটাই। তুমি আইও, আমার ঘরো থাকা খাওয়ার কুনু সমস্যা অইতো নায় তুমার। কিতা দিদার, হুনছো নি? দারুণ অফার আইছে, সেরা অফার আইছে। তিন রুম, তাও আবার 3 ঘন্টা করি। বাকি রাইত মনে লয় বারা থাকমু। কিতা দিদার, যাইতায় নি? না, তুমারে ভূতে মাইরা ফেরত হাওলা করছে। না, না, দিদার রাজি নায়। দিদার রাজি নায়, আল্লাহর দুয়াই দিলাম। যাইতা নায় গো, যাইতা না। তুমার প্রস্তাবে তাইন রাজি না, আমার প্রস্তাবে তাইন রাজি। বা গো, আমার প্রস্তাব খান হুনো। আমি তুমার বয়সে 2-3 বছরর বড় অইমু, এর বেশি অইতাম নায়। তুমার আশায় আশায় আমি বুড়া অই গেছি। আল্লাহর দুয়াই দিলাম, আল্লাহর দুয়াই দিলাম গো, হেলেন, আর মাতিস না, কি সুন্দর। তুমার আমি 3-4 বছর আমি বড় অইমু। আর ফেমাইও না। এ, তুমরার লাগি আর লাঙ্গাই নাই নিবে। তুমরা আমার গেছে কিতা পাইছো, কও চাই? আমি কুনু আচানক জিনিস নি? তিনোগু আইয়া যখন বর্তা বনি গেছে আমার গেছে। আর বেটাইন নাই, আর ফুয়াইন নাই, আমার গেছে বড় ঠেকছইন। দিদার, তুমি রাজি নি? তুমার বড় বয়সে বড় বেটি গেছে, তুমি বিয়া করতায়? না, না, বুড়া কদু খাইস না। দিদার রাজি নায়, দিদার রাজি নায়, বুড়া কদু খাইতে দিদার রাজি নায়। এই, আমি বুড়া না বে, আমি লাস্টে 420, কেনে বুঝছ না, আমারে বুড়া। ভাই গো, ভাই গো। ও সুডার ভাই গো, ভাই, ও থাকতে শাসন করে, ধরো নিয়ে আনলে বাসন ভাঙ্গি ফালাই দিব। আল্লাহ, আমারে তুমি বাঁচাও, হায়াত থাকতে, আল্লাহ মারি দিব। এই, তুমরা আল্লাহ দুয়াই, তুমরা আল্লাহ দুয়াই দিলাম, তুমরা আল্লাহ দুয়াই, তুমরা তিনোগু গাঁওখান ছাড়ো। ই বাল্লা ছাড়ো, আমার টুকা টুক করে না, না, গাঁওর মানষে আমারে পাইয়া আনলে নানি, আমারে এক গরি করবা না, গাঁও তনে বিদায় করি দিলিবো, তুমরা আল্লাহ দুয়াই যাও। এরে, তুমি ইখানর লাগি চিন্তা করিও না, ই দায়িত্ব আমি নিছি গিয়া। ও যে তুমার তান গাঁওর মাঝে, কিতা যেন নামটা, গিট্টু মিয়া। ও গিট্টু মিয়ার কাছে নানি আমি একটা ঢুল দিয়া ই দায়িত্ব 500 টেকা দি বুঝাইয়া দিয়া আইছি। অলরেডি মনে অয় গাঁওর মানষে জানিলাইছইন, বুঝছো নি? ইখানর লাগি তুমার টেনশন করা লাগতো নায়। শেষ। দিদার শেষ। ও দিদার শেষ। আর প্রেম করতায় নি। আর লাইন মারতায় নি। আর ফুরিন্তর আইডি তুকাইতায় নি। আর নম্বর তুকাইতায় নি। আর কিচ্ছু তুকাইতায় না। শেষ। দিদারও অখনো শেষ। আর কেউ মারা লাগতো না তো। বন্ধ অইয়া মরি যিবা। স্টক করিলিবা। তুরা আল্লাহ যাই দিলা, তুরা আমার বাড়িখান ছাড়ো, বাড়িখান ছাড়ো। যাও, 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 যাও। কে রে? হ্যাঁ? কিলা যাইমুগি গো? আইছি তুমারে লইয়া যাইতাম, তুমারে লইয়াও যাইমু। আইও আমার লগ কানো। তুমি আমার বিষয়টা বুঝো। দেখো, আমার জীবনে নানি ও প্রথম আমি কুনু ফুয়ার লাগি 500 টেকা খরচ করছি। এখন ই 500 টেকা জলে যাইতে আমি কিলা দেই, বুঝছো না? তুমার টেকা বাইয়া যার গো গাঙ্গে দি, এর লাগি তো তুমি 500 টেকা দিছো। আরে দেও, কিতা, শুনো না। কিতা আছে জোরারে শোনা কল। 500 টেকার গান গাইরা তাই, কিন্তু আমার যা ব্যবসা বাণিজ্য যা আছলাম তো সব তুমার তলে খুয়াই দিছি। তুমি যে হইও না। শুনো না, তুমি যখন বিকাশে চাইছো আমি হেতু দিছি, যখন এমবি চাইছো হেতু দিছি। আরে, কই? ও, তুমি দিছলা? শাহী এলান, শাহী এলান, শাহী এলান। দিদারর বাড়িত তিন কইন্যা আইছে বউ সাজিয়া। আপনারা যে যেনো আছইন, তাড়াতাড়ি দিদারর বাড়িত যাউক্কা। ও দিদার ভাতিজা, হে, তুমি তিনগু আমদানি করি বাড়িত লইয়া আইছো, অথচ তুমার চাচার বউ মরা 3খান বছর অইয়া আছে। একটুতা চাচার লগে মায়া করো, একটুতা মায়া করো। শাহী এলান, শাহী এলান, শাহী এলান। এই বেটা, অনো খাড়া। কিতা অইছে? ই ঢুল পিটাস কিতা? চাচা রে বা। হুনো, দিদারর বাড়িত তিন কইন্যা আইছে। হুনো, এ গোসানির মানুষ পান না বা, লাগেনি তুমার এখান? লাগেনি বলতে 3টা বছর ধরি আমি লাড়া অইয়া বইত আছি, বেটা, টেকা পয়সা লাগবো নি? না, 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 না। কিওর টেকা লাগতো বা? গলার গোসা ছুটানিত গিয়া মাগনা দের, লগে আরো দরকার টেকাও দিব নে। কুনু চিন্তা করিও না, তুমি তাড়াতাড়ি যাওগি। হ্যাঁ? ও মদরিছ, তুমি চাইলায় কিতা? তুমার জীবনর শেষ সুযোগ আইছে। ও দিদার, আমার ভাই দিদার। ও চাচা, তুমি ইতা কিতা মাতরায় বা? লয় চেঞ্জ করিও না। হুনো, তুমারে দিব নে বা, এ দেওয়ার মতো মানুষ পার না তুকাইয়া। এর লাগি দেখো না নি, আমি এলান দিরাম। শাহী এলান, শাহী এলান। যাও, তাড়াতাড়ি যাও। দিদারর বাড়ি যাও। গছাইবো না এগু। ওরে বাবা রে, ও ভাই হো। শাহী এলান, শাহী এলান, শাহী এলান। দিদারর বাড়ি। ও আল্লাহ, আল্লাহ গো, ও আল্লাহ, আমার সোনার টুকরারে ফিরাইয়া দিলাও। আল্লাহ, আমার বাড়িত গরু আছে, আমি এক গরু লাগুক, দুই গরু লাগুক, আমি শিন্নি করমু। তবু আল্লাহ, আমার সোনার টুকরারে তুমি ফিরাইয়া দিলাও। এরে তুমি মাতো না কেনে গো? আছো নি না গেছো গিয়া, কও না কিচ্ছু। তাই এখন মানের, ও আল্লাহ, তুমি তো মনর খবর জানো রে বা। আমি আরো আগে মানিয়া বই রইছি, আমার কালা ডেকাটা আমি শিন্নি করিয়া বাটিয়া দিমু। আমার জামাইরে সুস্থভাবে আমি ফিরাইয়া লইয়া যাইতাম বাড়ি খান। আল্লাহ, তুমি জ্ঞান খান ফিরাইয়া দেও আল্লাহ। একবারে লড়াচড়া নাই, অজ্ঞান অইলা না গেলাগি আমি কিচ্ছু বুঝলাম না। আল্লাহ রে বা, আল্লাহ। ও আল্লাহ, তুমি তো ভালা করিয়া জানো, আমার তো মানার কুন্তা নাই। আমার হুটকি ব্যবসার যা পুঞ্জি পাট্টা আছলো, সব তানর তলে খুয়াইলিছি। আমি কিতা মানতাম রে বা আল্লাহ? কিন্তু হ্যাঁ, তারা মানের, আমি না মানমু কিলান? আমার ঘরো এক কলসি হুটকি আছে, আমি গাঁওত গিয়া যত গরিব দুঃখী আছে, সবরে বাটিয়া দিলাইমু। তারপরে অউ উছিলায় তুমি তানরে সুস্থ কইরা দিলাও রে বা আল্লাহ। আরে উঠো না তুমি, তুমি উঠো না কেনে গো? আমি কিতা করতাম গো? এরে। ও বইন, তাইন যেহেতু উঠরা না, বুঝছো নি? তান দায়িত্ব তো আমি নিমু গিয়া। তুমি তুমার বাড়িত যাও গিয়া। তুমার তো শুটকির ব্যবসা, এসে দেখবা বিলাইয়ে সারা শুটকি খাইলাইছে, তুমি বাড়িত যাও। যাউগি, আমি যাইতাম না। ও বইন, তোর বয়স বউত কম আছে গো বইন, আমার বউত বয়স অই গেছে, আমারে তুকাউরা কুনুগু নাই। তুমরা যাও গিয়া, দরকার অইলে আমি তানরে ভালা করি তুলমু, তুমরা যাও গি রে বইন। না রে গো, ও বইন, আমার কথা খান হুনো। তুমার তো বয়স অই গেছে, তুমি আর বিয়া বুয়া কিতা করতায়? তানর তো বয়স রইছে, বিয়া করতে পারবো, কিন্তু আমি তো মাঝখানে পড়ি রইছি, আমার বিয়া না অইলেও অইতো নায়। তুমি দেন দুইজন যাও গি, আমি তুমরা দুইজনর ছোট বইন নানি আমি, তুমরা দুইও বইনে নানি আমার উপরে দয়ার ভিক্ষা করো, আমি এমনি সুস্থ করি তুলমু, তুমরা যাও গিয়া। ও বইন, মাঝখানো পড়ো আর পিছে পড়ো, আমি একটা জিনিস বুঝাইয়া কইরাম। উঠো না। ও বইন, বুঝাইয়া কইরাম রে গো বইন, তুমরা দুইওগু যাও গি, আমি বুড়া বেটি বুঝরায় নানি। আমি তো মাঝখানো বড় বইন, তুমারে সালাম করলাম আমি। তুমি আমার বড় বইন, তুমারে আমি সালাম করলাম। আমার কিতা শুরু অইছে? আমি বিয়া খান বই যাই রে গো, তুমি যাও গি রে। না রে গো, দেখো, বড় বইন হিসাবে দুইওজনরে কিন্তু আমি ছোট বইনে সালাম করছি, হি? তুমি তাইন দুইওজনে আমারে দোয়া করো, দোয়া করি তুমি তাইন তুমার তান পথ দেখো। আমি এমনে লইয়া ভালা থাকমু, সুখে থাকমু, তুমি তাইন দোয়া করবা খালি। তুমার বিয়ার বয়স অইছে। ও বইন, সোনা বইন আমার, লক্ষ্মী বইন আমার, তুমার তানরে তো কইছি, আমার হুটকি ব্যবসার যা পুঞ্জি পাট্টা আছলো, মানুষটার তলে খুয়াইলিছি, আমার এখন নিজর বলতে কুন্তা নাই। আমি যদি এখন বাড়িত যাই, তাইলে তার লইয়া বওয়া ছাড়া আমার কুনু উপায় থাকতো না। না, না, কেনে তার লইয়া বইতায়? হুনো, আমি আমার বাপর বাড়ি যাইতে পারতাম না, তবে আমার বাপর বাড়ির অটল সম্পত্তি, আমি তুমার পুঞ্জি পাট্টা যা আছে নানি সব ভরিয়া দিমুনে। ইতা কুন্তা লাগতো না, আমি খালি তানরে চাই। তুমার তো তান লগে যায় না, তুমি যাও গি। কিলা যাইতাম গি গো বইন, কও চাইন তুমরা? তুমরা ছোট মানুষ আছো, এখনো তুমরার বয়স কম আছে, তুমরার বিয়া শাদি অইবো, যেছা ভালা ফুয়া নিবো। এরে হুনো, আর দুই এক বছর বাদে আমারে কুনুগিয়ে বিয়া করতো না, তুমরা যাও গি রে গো, ছোট বইন হিসাবে অন্তত পক্ষে অউ কর্তব্য খান পালন করো। আহারে, মাইনষে যে কইছিল, ভালা মুখের দাম নাই। আসল কথা অইছে, আঙ্গুল সুজা করিয়া ঘি তুলা যাইতো না, আঙ্গুল বাঁকা করা লাগবো। এ, বারো দুইওগু, এই যে বারো, এই বারো, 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 মুহূর্তে বারইতে। কিতা মাতো তুমি? আমি কুন্তা বুঝলাম না, আমি বেটি বুড়া অই গেছে, আমারে কুনুগিয়ে বিয়া এর লাগি তো কইরাম, এক পাও ঘাটো, এক পাও ডাঙ্গো, রাস্তা খালি বারইয়া। শাহী এলান, শাহী এলান, শাহী এলান। দিদারের বাড়িত কইন্যা পাঠাইয়া দের। যার যার লাগে জলদি লইয়া আউক্কা। আজব, দিদারের বাড়ি কইন্যা পাঠাইয়া দের। ও আব্বা, ও মাইলে নেওয়ার বুড়া, জীবনে তো বিয়া করাইলা না, কইন্যা পাঠাইয়া দের আমার বারইয়া। এই, কিতারে, কিতারে হাজার বালা, কিতা অইছে? বিয়া তো করাইতা না আমারে। হ্যাঁ। বিয়া তো করাইতা না, ও কইন্যা পাঠাইয়া দের, ও হুনো, গিট্টুয়ে মাইকিং করের, আমার দিকে একটা কইন্যা আনিয়া দেও। শাহী এলান, শাহী এলান, শাহী এলান। হ্যাঁ। দিদারের বাড়িত কইন্যা পাঠাইয়া দের। যার যার লাগে জলদি লইয়া আউক্কা। বাবা। আজব লীলা, হ্যাঁ, বুঝলাম না কিচ্ছু। সারা জীবন হুনলাম মাইনষে সিন্নি বাটিয়া দে, চাউল বাটিয়া দে, ডাইল বাটিয়া দে, হ্যাঁ। আখতা ধরি অখন হুনি দুনিয়া উল্টি গেল না কিতা, বউ বাটিয়া দে। ও পুত, আব্বা। আরে এক কাম করো, যেহেতু সুযোগ সুবিধা পাইছি, আর তুমার মাও গত অইছইন, মানে বউত আগে মারা গেছইন, দেখি বয়স্ক একজন পাই, নইলে মার বাপর সেবা যত্ন করবো। আমারটা আগে চিন্তা করো বা আব্বা, আমি বিয়া করতাম নি বা, কিতা কও? ও বাবা পুত, সবর আগে রে পুত তুমার লাগি দেখো। আর যুদি তুমার লাগি দেখিয়া এখন কিছুদিন থাকে, মানে বয়স্ক জুলি যারা, তে আখিল বাবার লাগি দেখো, আগে তুমার সিরিয়াল বাদে বাপর সিরিয়াল, বুঝো না কেনে বাবাজি? মাইলে নেওয়ার বাচ্চা, সারা জীবন আমারে লইয়া ঘুরাইছো, কইন্যা পাইছো না, অখন বিলে তাইন বিয়া করিলিতা, খালি মা বাঁচিয়া নাই, নাইলে মায় পুয়া মিলিয়া তুমারে কুটলাম অনে। ও পুত, কুটবায় মারবায় কাটবায় পরে রে পুত। আগে আও, গিট্টুরে ধরি গিয়া। আও, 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 সকাল লাও রে পুত, সকাল লাও। শাহী এলান, শাহী এলান, শাহী এলান। দিদারের বাড়িত কইন্যা মাতিয়া দের। যার যার লাগে জলদি। এ বেটা, পাটা বাচ্চা, পাটা। এই, বেমরাইবার আর জাগা পাইছো না নি? তুমি জানো মে, আমার ফুয়াগু উপযুক্ত কইন্যাগু পাইরাম না তুকাইয়া। ইখান চাচারে এখনে কইলা না, এখনে বুলে বেটি বেটি দেখো সানো গেলাম। তে আবার কই হুনলাও। শাহী এলান, শাহী এলান, শাহী এলান। দিদারের বাড়িত কইন্যা পাঠিয়া দের। যার যার লাগে জলদি লইয়া আউক্কা। আমার হাল্লারে, ওই যে এলান বেলান মারাইরায়, বুঝছো নি? তুমি তো জানো আমার ফুয়াগুর লাগি ফুরি তুকাইরাম আইজ 2 বছর ধরি, পাইরাম না। ওই যে দিদারর বাড়ি কইন্যা বাইটা দের, অখান তে চাচারে ইয়া খলে খলে কইলা না, অখন ইডুল পিটাইবার দরকারটা কিতা? অখন ই হারবাদর ঘরে কে সামলাইতো কও চাই? ও চাচাজি, হুনো, ওই যে কইন্যা অকল আছইন নি, তারার কাছে নু টেকা খাইলাইছি বা। মাইকিং করার লাগি টেকা লইছিলাম 500 করি, 3 পাঁচা 1500, বুঝছো নি? অখন টেকাগুন হালাল তো করতে অইবো। শাহী এলান, শাহী এলান, শাহী এলান। কিতা কস রে? ভাই রে ভাই, মাইকিংটা অউ জাগাত শেষ করলাও, আমি আর আব্বা যাই, গিয়া দেখি আমার লাগি একটা কইন্যা পাইলায়নি। পারলে তুমি মাইকিং করবায়, সমস্যা নাই। আর যদি বয়স্ক একটা পাই, আব্বার লাগি আইলে মনে ভাই, অনো বন্ধ করলাও তুমি। ও গিট্টু মিয়া। জি চাচা। ফুয়ায় তো হাছা কথা কইছে। কইরাম ইলা বয়স্ক বয়স্ক যে কিচ্ছু থাকে রে বাবু। তে আমার লাগি আর আমার ফুয়ার লাগি একে তুমি দেখো সিরিয়ালো বাকি সবরে বিদায় করি দিলে। লাগে টেকা 5000 তুমি চাচার গেছ থাকি নিও বেটা। চাচা, টেকা পয়সা কুন্তা লাগতো না, হুনো। কইন্যা সব বয়সে আছে, ছোট বয়সী, মানে কচি বয়সী আর কি, মিডিল বয়সী, মধ্য বয়সী, বুড়াও এখান আছে। তুমার লাগলে দিতা পারবায়, সমস্যা না। কথা দরকার। মাইকে মাই, মাইকে মাই, শরমে একবারে গদ গদ। হুনো, যাওগি, তাড়াতাড়ি যাওগি, লেট করিও না। ও আব্বা, আর কেউ গেছইন অইছইন নি তুমার ওই যে মাইকিং হুনিয়া কও চাই চাচারে দেখি বুঝাইয়া? আব্বা রে বা, মাইকিং যখন দের, তাইলে তো মানষে হুনবো, খান যাইবো। ইনো লেট করে না বাবা, তাড়াতাড়ি আও যাই গিয়া। হাছা কইছে। হ্যাঁ, হাছা নি? হাছা কইছে যে তুই কি তাড়াতাড়ি যাওগি, বুঝছো নি? লেট করিও না। ও আচ্ছা, তো সকালে, সকালে আর কেউ গেছে নি? যা, যা রে বা, যেহেতু এলান করলাম, বুঝছো নি? না যাইয়া থাকবো কই? আসসালামু আলাইকুম। ভালা আছইন নি? পরে মাতমু নে তার লগে। ঠিক আছে, ঠিক আছে, ভাই। না, ওই যে কমর ভাঙ্গা কমরুদ্দিন আর মদরিস, খাটখাটা মদরিস, দুইজন অলরেডি গেছইন গি আর কি, বুঝছো নি? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, কমর ভাঙ্গা কমরুঞ্জা কিতা কইলে তুই? কমরুদ্দিন। কমরুদ্দিন, ও গিয়া লুচ্চামি করিয়া তার বউগুরে মারছে, মানে মরি গেছে। না, না, আরে, এগুর বউ যায়, মরছে না, বা। দুইগুর তো সমস্যা। ও, চাচা, চাচা, শাহী এলান, শাহী এলান। কোনো প্রটেস্ট আছে? কমরুদ্দিনর বেটি মরছে না। বিছনাত। বিছনাত। ওই, ওই। এগুর যায়। সকাল আর রে ভূত। আইও। আব্বা, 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 তুমি আর এলান করিও না, দেখা লাগে চাচা 5000 করে তুমি এলান করিও। শাহী এলান, শাহী এলান, শাহী এলান। আল্লাহ, পানি খাওয়াইলা রে বা। পানি খাওয়াইলা, লাখ লাখ শুকরিয়া, আলহামদুলিল্লাহ। নিজর আতে একটা পানি খাইয়া যাম, শান্তি করছি। তুমরা যে আমারে কি বালাটা পাও, আমার অখানউ বুঝ অই গেছে। কইছলাম মরার মুখে ফুটা পানি দিতায়। এক ফুটা পানি তুমরা দিতায় পারছো না, এইন হেন্দে আর এইন হেন্দে, ঠেলা ধাক্কার মাঝে তুমরা পড়ি গেছো। এরে গো, তুমার লাগি কানতে কানতে নানি মাথা অইতে খুব বেশি বেদনা করে, শরীরটা খুব বেশি খারাপ করছে, এর লাগি বেয়াদবিটা করি লাইছি। তুমি মনো কিচ্ছু লইও না। তুমি কিতা রাগ করছো নি গো? না, না, রাগ করতাম কেনে? ইখান রাগ করার কিতা আছে? ও দিদার, তুমি রাগ করছো নি? না, না, রাগ করছি না, কষ্ট পাইছি না, খুশি অইছি। আচ্ছা, তুমি কিতা লাগি গেলায় না? কও চাই, কিছু কইতায় নি? আমি নি? ওই, ওই। ইয়ে, মানে, কইতে চাইরাম আর কি, আমি যে কিতার লাগি না করছি, আমি নিজেও জানি না। আমি কাম কাজ করতে খুব বেশি পছন্দ করি, খুব ভালা পাই, বুঝছো নি? কিন্তু তুমার মুখর উপরে যে কেনে না করলাম, আমি তো নিজেও জানি না। না, না, মাততে রাখতে সুপারিশ আর মাথা নেচতে কলই আনিস। তুমি যে কি জাতর কামলা নায় নি, আমার পুরা মতে জানা অই গেছে। আর তুমি কি জাতর কামলা? আমি তো রাগ করিয়া গেছি না, তুমি কত সুন্দর করিয়া তারার কাছে পানি খুঁজছো, তারা পানি দিছে না, অতার লাগি আমি রাগ করিয়া গেছি না। এরে, তুমি কিতা আমার উপরে রাগ করছো নি? না, না, বালা করছো, বালা করছো। তুমার তানর যে ওই পরানি জান খান নায় নি, আমার পুরা মতে আন্তাজ অই গেছে, মাফ অই গেছে। কামচুর অকল কুনান। আবার কইরা রাগ। ও দিদার, তুমার বাড়ি বুলে ফুলপরিতে ভরি গেছইন। ও চাচা, আমারে কেনে জিকা কররায়? ডাইনে আর বামে চাইয়া দেখিলাও না কেনে। ও বাবা দিদার। চাচা? চাচা, হাছা দেখরাম না স্বপ্নে দেখরাম? চাচা, তুমি বাস্তবেও দেখরায়, চউখখান খসলাইয়া বালা টিকে ডাইনে দি চাও আর বামে দি চাও, সুন্দর করি স্থির অইয়া দেখো বালা টিকে, হাছাউ ফুলপরি বা। ও বেটা, হ্যাঁ? তে ঢুল মারাইরা কেনে আস্তা গাঁও? চাচারে তো খলে খলে খবর দিলে অইলো নে, 3 বছর ধরি চাচার লাগি কষ্ট কররায়। ই বুড়া বেটা ইগু কই থাকি নাজিল অইলো? এরে, তুমি দেখরায় না নি কিলা ইয়া তুমার বউর মুখা চার? ছি, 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 ছি। ও বেটা দিদার, ই কিতা বেটা? তুই বিয়া শাদিও করিলিছস নি? না রে বা চাচা, ইতা কি জাত মাত মাতো? বিয়া শাদি করলে তো বা পয়লা তুমার তানরেউ গিয়া কইমু। আমার গলাত কাটা লাগছে বা, না ছুটাইতাম পাররাম, না খুলতাম পাররাম, না লামাইতাম পাররাম। কাটাটা কুনু সুরত পারবায় নি আমার ছুটাইয়া দিতায় তুমি? কাটা। ইয়াল্লা গো, ইতা কিতা মাত মাতো তুমি, হি? তুমার গলাত কাটা লাগছে? কেনে ছোট মাছ খাইলিছলায় নি? ইয়াল্লা, ছোট মাছর মনো কাটা লাগছে। এরে গো, আমি কইরাম কিতা জানো নি? আমি তো অত মাছর কাটা যুদি গলাত লাগে না নি, আমি ফু দিলে তা যায়গি। 5 টেকা করি নেই মাইনষর থাকি, কিন্তু তুমার থাকি নিতাম না। ও, কান্দাত আও, কান্দাত আও। তুমারটা কাম আইতো না। এরে, ই ফুইটা আমি জানি। আমি দিলে নানি সাথে সাথে কাম আইবো। আমি দেই। ও চাচা, দেখরায় নি বা, আমার বাড়িত ফিরানি অকলে ভরি গেছইন নি বা, খালি ফু আর টেকা, ফু আর টেকা। হুনো, তুমি ইতা মাত মাতো, তুমি চাচার লগ খান। ও, কাটা, এরে, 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 হুনো। এ বা, ই বুড়া শয়তানি কি আইয়া তানরে দেখি লইয়া গেল গি, যুদি এসে লইয়া ভাগি যায়? কইরাম কিতা, যুদি বাড়ি ঘর ছাড়িয়া যায় গি, তে কিতা অইবো? দূর, তার বাড়ি তার ঘর যাইতো কই? ও, আমরা তো তার বাড়িত আছি, ভাগবো কই? সোনার রশি তো আমার আতো। অইছে রে বা, অইছে রে বা। ও মে হালা, চাচার লাগি তো কম দিন না কই না দেখাই, আল্লাহ, ভাতিজারে হালা কই দিছে, বেজার অইও না রে। ও চাচায় তুমারে কই, কইরাম, অউ যে আমি যেন উবাত আছলাম, একটু বয়স্ক একজন কইনা আছে না? ও সাইড। ওই, ও সাইডে, ও সাইডে। খুব কর্কট মিজাজ। তান লগে চাচার মানাইবো বালা, বয়সর একটা লেভেল আছে না নি? অগুতা চাচায় কত দিতাম, কও চাই। যাও রে বা চাচা, কত দিতায় মানি? এক মাত যে তুমি মাতলায়, অউ সাইডর অউ যে হালকা বয়স্ক আলা এক বেটি নাই নি, অগুরে কইয়া তুমার বালা লাগছে। কত দিতায় না দিতায় কিতা? আমি তো চাইরাম, আমি তোরে পরাইতাম, মাগনা লইয়া যাওগি, যাওগি। না, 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 না রে ফুত, তুমার বাড়িত কত কষ্ট করি আইছে, তুমারে কত খরচত ফালাই দিছে। চাচায় মাগনা কুন্তা নিতাম চাই না, বুঝছো নি? কারণ মাগনা গরুর রে ফুত দাম নাই, বুঝছো নি? চাচায় এর বাদে কমাই সমাইয়া কত দিতাম। চাচা রে বা, এক মাত যে তুমি মাতলা রে বা চাচা। অউ অতা বেটিন্তর তলে মনো করো নি আমি ইনভেস্ট করছি, আর অউ ইনভেস্ট বা অইবার লাগি মনো করো নি যে আমি তুমার তনে টেকা লইমু। ইতার তলে আমার কুনু ইনভেস্ট নাই বা, এক পয়সা আমার খরচ অইছে না, বরং আমি তারার গেছ আমি আরো খাইছি। এর লাগি কইরাম আমার কুনু লাভ লসর কুনু চিন্তা নাই, তুমি লইয়া যাওগি। না, তুমি যতউ না করো, চাচা কিন্তু মানতাম না। চাচার এটা মন বলি কথা না নি। হ্যাঁ, যাও, তুমারে 5 দিলে 5000, না, 10, 10 পাই। না রে বউ, তুমার ইনো বাক্কা কষ্ট অই গেছে, বুঝছো না? চাচারও যেহেতু মনে ধরি দিছে, যাও, চাচা তুমারে খুশি অইয়া 20,000 দিলে না। ই কিতা বেটা, রাগ করিলিছো নি, হে? দরকার লাগে না নি, কম যুদি অই যায়, চাচায় আরো তুমারে। হে বেটা, চাচা। কইরাম, কইরাম, কম অই গেছে নি, গুছা করিলিছো না, না, গুছা না, চাচা, আবার কও, কত কইছলা, চাচা? 20। দরকার লাগে, চাচায় আরো তুমারে। আর বাইরিও না, চাচা। আর বাইরিও না, চাচা। আর যুদি সামনে দিয়া আগ বাড়ো না, চাচা, আমি স্টপ করিলিমু। 20,000 টেকা। তাও আবার আমারে তুমি দিবা। চাচা, সমস্যা নাই। অউ কালা গাট্টা বেটি তুমি নিতা চাইরায়। লইয়া যাও বা গো। আর আমি শান্তি খান পাই। আর 20,000 টেকা দিতা। যাইছাস কোন কইরা নাই, নিতে আর আমি নাইছা বিদায় করতাম কইরাম না। দিলেই, চুপ। তার বাড়ি পাইলিছি আমি, জানি। চাচারা তো দিলেই বায় তুলিয়া। অয়। তার বাদে কই দেও তো, খান, 20,000 টেকা এক, 20,000 টেকা দুই, 20,000 টেকা তিন, তুমার। হো। চাচা, রাখো রে বা, রাখো। চাচা, হয়রানি অইও না, চাচা, বুঝছি। শিন্নি দেখছো লাল, আর জিফরায় মারে ফাল লাইনি। ইনো কইতা না 20,000 টেকা এক, 20,000 টেকা দুই, 20,000 টেকা তিন। ইনো কইতা না, চাচা, আমার লগে আও না, জাগা মতো গিয়া কইমু, চাচা। আর তুমি জাগা মতো লইয়া তুমার জাগা মতো তুমি পৌঁছি যিবায়। চাচার মন পাইলাইছস রে পুত, এক কাম কর, শেষ বয়স আল্লায় যে চাচার বাড়ি ফিরিয়া চাইছইন, শুকরিয়া, শুকরিয়া, চাচার বুকুত আও রে পুত। এ বেটা, কই গেলে বে? চাচা নিছে, আমারে না, অনো দরবার, টান দে, 20,000 টেকি রে। 20,000 টেকা দুই, 20,000 টেকা। আহান রে, অত শান্তি পাই কেনে বাবা, একটা ধরি। আরে শান্তি। রে বাবা, মাইলেনে ওরা কুনবায় গেল? ই মাইলেনে ওরা ইয়া কিতা যে লাগাইছে? হাসান, আমার গেছে লাগের রে পুত, আমি ফিরিজো হামাই গেছি। আব্বা, আমি ওটা। আব্বা, আমি দুনিয়াত আর কিছু চাই না। আব্বা, আমি খালি অকটা চাই। আব্বা, যে শান্তি। আব্বা। ও আল্লাহ। ও আব্বা, আমি অকটা চাই। বদমাইশর গাঁওত আইয়া পড়লাম, ই গাঁওটা মনো বদমাইশে ভরা। ও সীমা, আমরা দিদার দরকার নাই, ও বইন, দিদার দরকার নাই, আমরা এখান থাকি যাইগি। ওই গো বইন, ওই, যাওগি, যাওগি। দুইজনে দুইজন পাইছো, এখন তুমরা যাও গিয়া। আমি আমার দিদার লইয়া থাকমুনে। দেখো, আমরা আছি মরার ঘাটো, আর তাই আছে তাইর দিদার লইয়া, দিদারর কাছে থাকি যিতো। ওই, সরো। হাত ধরি লইছিলাম নি। হে আল্লাহ, আমি ভুলে ভুলে মনে হয় হাত ধরি লইছিলাম। হে আল্লাহ, তুমি তো সুন্দর কেনে? শান্তি। হায় রে শান্তি। আব্বা, আব্বা, তুমি আম্মারে লইয়া বাড়ি যাও, আমি আইরাম আমারটারে লইয়া। ওই রে ভাই, ঠিক কথা কইছো। আর ইনো দেরি করার দরকার নাই, দুইজনে দুইজনরে লইয়া যাও গিয়া। ও সীমা, আমি কাদো পড়লাম দেখি তুই লাত মারিস না তে। আপনে বাঁচাইয়া দিস না বইন। আল্লাহ, ই বায়দি তো বহুতটা লস করছো। এখন তোরা আবাদও যাও, যাও। লাগতো না আমার দিদারও ধরন দিয়ে আমার ছুটে দে। আরে, যাইন কিতা, যাইন, যাইন। আরে, যাও, যাও, বিদায় হও, বিদায়। কত সুন্দর মানুষ আমি। আরে, এটা আমার শ্বশুর। এরা কত তুমি আইছো নি? ওই রে ভাই। ওগো, তুমি কই গেছলায়? ও তো এই গো, ছাত্রী। কত সুন্দর। বাঁচাও না ওরে, আমি তো তোমার লাগি আইছলাম, তো সব ছাড়িয়া। ও দিদি, আমার মাপে আর তান মাপে ঠিক আছে। তুই বলে কন্যা সিন্নি করবে। আমারে দিলাস না, ও সিন্নিটা। ও সিন্নির টুকরাটা আমারে দিলা। কিতা মাতইন বেটায়? বেটার মাথা ঠিক আছে নি? বুড়া বেটা, ইতা কিতা কয় তোমার সামনে? তুমি কিচ্ছু জানো না? ও মদইচ্ছা, মদইচ্ছা, আমার খমর চাচা ইতা কিতা কইন? ইতা কিতা মাত? দেখ বেটা, তোর খমর ভাঙ্গা খমর উদ্দিনর মা, তো ইগুর আতো ধরিয়া বই থাকলো, কিতা লাগি? শেষ, সে তো শেষ। শেষ, না, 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 শেষ নাই, অল্প। হ্যাঁ? হুনলাম চাচা, তুমি বুঝি কন্যা সিন্নি কররায় রে, হুতো চাচা আইছি আর কি। আমার রোগটা ভাল লাগছে, কইলা কিতা, কত দেবা উয়া তোমারে? চাচা কইলিছো, খনা চাচা যখন লইয়া গেছইন জানে নি, তে মদইচ্ছার নসিব আর নাই, খাই জুড়লিছো, কইলিছো। ই কিতা কস বেটা? 20, আরো 5, আরো 5 বাড়ছো। আরো 2। আরো 5। শেষ, মদইচ্ছা পাইছইন, তুমি আর পাইলায় না, মদইচ্ছা পাইছইন। মনে মনে আর পাইতায় না। এই রাখো, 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 রাখো। কত বা তাই 25 কইছো, তুমি কত কও? কও তে রাখো, তে 25। 35, 35। শেষ, তুমি শেষ। 40, 40। শেষ, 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 তুমি শেষ, তুমি তাই 40, তাই 40। আরে লইয়া মরি গেছি, সাড়া, সাড়া। 50, 50, শেষ, তুমি পাইলা না, তাই 50। না, 60। 60, তুমি পাইলা না, তাই 60, তাই 60। দরদাম লাগাইছে, বুঝছো নি? এরে, আমরা তার দরদাম নাই। আইজো, টেকা লাগতো না। আমরা যাই কি? এত বেটা হর। আইয়া কাম পাইছি না, নই, আইছে। এই দেখি, দেখো, ছাড়ো। বুঝলাম না। কমরুদ্দিন মিয়া ইতা কিতা কইরা? চাচা ইতা কিতা কই? দাম দর বুলে কিচ্ছু লাগতো না, তাই মাগনা করি লইয়া দিবা কি? মাই, মাই, হুনরায় নি বা? চাচা, হুনছো না নাকি? ইলা কি লইব, হে? ইনো আইছো রে বাবা, লিলাম ডাকাত, লিলাম ডাকিয়া, যার বেশি লিলাম, ওর কথা নিবা। তাই 60 রাখতেছে। 62, 62। 62, 62, তাই। 65, 65। 65, তে তুমি আগে 60। সম্পদ ধরি দিমু, সম্পদ ধরি লিমু। ও চাচা ভাই, আর সম্পদ ধরি কারে দিবা? আগে ও সম্পদ দিবা কারে? আমার দিবে নি? যারা সম্পদ তুই, আমার খালি চাচা শেষ, তুমি যাও কি? আর তুমি কও, কিতা কও? চাচার সম্পদ কম আছে নি, হো বিল্ডিং উগু দিলে। ধর বেটা, আর বেটি, তার বিল্ডিং তোর বনির বিল্ডিং, তোর কই থাকি? শেষ, তুমি তা না পাইতায় না, তুমি কোন বিল্ডিং দিবা না কিতা দিবা কইলাও, তুমি হুনিলাই। দেখো, তোমার কালারে আমার কালার কিন্তু গিয়া সমান, তোমার হাইটে আমার হাইটে কিন্তু সমান, বুঝছো নি? আই আমরা যাই কি বাড়ি। বুঝা শখ হইছে শীতে হতো। আমি কিতা কালা নি? আমি কত সুন্দর স্মার্ট একটা ফুয়া। ও হুনো, সেঙ্গেল যান, বেঙ্গেল যান, কইয়া ফুটি তাইনু যান, তাইনু মাগনা মারিতা চাইরা। ও হুনো রে, ও ভাই সাবা, মাগনা মারিতা চাইরা, তাইন হুন্দাই দিমা। এই হর, দেখি, হুনো। ও দিদা। কিতা বা, কিতা বা, কিতা অইছে? ভালা আফতার যখন তুমারে বুঝাইয়া পাইছি যে অন্যার রে ফুত। ও। তার আঙ্গুলরে তেরা করলাম। তেরা করতে অইবো, তেরা করতে অইবো আব্বা, তেরা করতে অইবো। কন্যা দুইটা দিলাইতে আমরা বাপ পুত্রে, না জাগা সম্পত্তি মানে বাড়ি ঘর ওগুন দিলাইতে। কও চাই কুনটা চাও? চাচা, কিতা কইতা চাইরা? মনো আছে নি? দলিলো যে সিগনেচার দিয়া, দস্তখত দিয়া যে টেকা আনছিলাম, কইছিলায় যে সময় মতো দিবায়, না দিলে তুমার বাড়ি ঘর আমার। চাচা রাখো রে ভাই, ইতা ডর তুমি আমারে কেনে দেখাইলায়? কারণ ইতা ডর দেখানো কিন্তু মানি অয় না, কারণ তুমি লইয়া যাইতায়, কইনা পছন্দ লাগছে, বাপুতে লইয়া যাওগি। অয়, অয়। শেষ। ও বেটা, আমি না 20-25 হাজার কইছিলাম। চাচা, 20-25 হাজার গুল্লি মারো, আমি 3 লাখ টেকার পারো হামাই, বাদে মরি যিমু। যাওগি বউতা খাইছি। তুমি তোমার গুল্লি খাইয়া কোনো খালি আমি তোমার লাগি যাও, যাও। উটকি খাওয়াইও, উটকি খাওয়াইও। আমারে আমার। ও চাচা, ইলা লোভ কিলা কেনে? লোভ কিলা তো কুনু দরকার নাই। তাইর আইডির নাম অইলো গিয়া দুষ্টু ছেলে, তাইর নাম অইলো গিয়া সীমা 00, লাস্টের নম্বর। দেখো যেন বালা ঠিক চাইয়া। লোভ কিলিও না, চাও খালি। চিনছি, চিনছি। 2-4 দিন মাত অইছে, বুঝছো নি, তান লগে। আমার আইডির নাম সিলেটি হিরো। আমার মোবাইলর ডিসপ্লে গেছিল গিয়া, যাইবো যাইবো করি আর যাওয়া অইছে না। করিমুল্লা যাইমু দুই একদিন উঠি গিয়া ডিসপ্লে ঠিক করি আর। চিনছো নি বালা করি, সিলেটি হিরো, আইডির নাম, বুড়া বেটা আবার হিরো, সিলেটি। চিনছি। বেশি একটা মাত অইছে না, 1-2 দিন হাই হ্যালো অইছিল, বুঝছো নি? চিনছি তানরে। হাই হ্যালো, ইটা পিছনে গেল, আর চাইও না, আমার সামনে দিয়াও যাওগি, যেহেতু হাই হ্যালো কইছো নায় নি, মিলছে, জোয়ান অইলে কিতা অইবো, কিন্তু কাগড়া শরীর বডি রয়ে গেছে। সেরা সরস কিন্তু সুন্দর, মাশাআল্লাহ। ফোনর ডিসপ্লে না তো, তানোর ডিসপ্লে গেছে গিয়া অইতো না। না, গেছে না। ও চাচা, বালা লাগছে, আলহামদুলিল্লাহ, মাশাআল্লাহ, লোভ কিলার দরকার নাই, যাওগি লইয়া যাও। কিন্তু কিলাইছে না, আমি কিন্তু কিলাইয়া তো ইয়া দেমুরে ভাই, তুই আমার চিনস না বালা করিয়া। পারবায় নি তে? তে ভাতিজা দিদার, আর তে কুনু মাতর দরকার নাই, তে আর লইয়া যাইগি। চাচা কেনে জিকাইরায়? চাচা লইয়া যাওগি, আপদ বিদায় করো, আমার আপদ থাকি মুক্তি দেও। তুমি তো জানো চাচা, আমি আরো জাগাত ফাঁসাই, আমি হি জাগাত তুমি ছুটতাম পারো না। তুমার বালা লাগছে, পছন্দ লাগছে, যাওগি বুঝাই বাজাইয়া লইয়া। বহুত সময় বাদে রে দিদার, পয়েন্টো আইছস, সুন্দর কথা কইছস, বুঝছস নি? তোর যে গোলাপজানর লগে ইটিস ফিটিসর ভিডিও আমার গেছে কিন্তু আছে, মোবাইলো আছে, বুঝছস নি? যদি তুই উল্টা পাল্টা করস, আমার লগে না দেস সীমারে, তে অউ ভিডিও, অউ ভিডিও মাইনষরে আটি আটি দেখাইমু, আর মসজিদো গিয়া পঞ্চায়েত লইয়া তোর গলাত রশি লাগাইয়া ঝুলাইয়া রাখমু, বুঝছস নি? চাচা, চাচা রে, তুমি আমারে আল্লার কাছে মাফ করো চাচা, বেজার অইও না চাচা, আমারে রিয়ায়ত করিয়া দিও। আরো চাচা, মার্কেটো ছাড়া দরকার কিতা, আর পঞ্চায়েত বিচার করা দরকার কিতা? চাচা, তুমার বালা লাগছে, তুমি আবদার এখান ছাড়ছো, আল্লা বড় নি একটা জিনিস কইন্যা এগু লইয়া যাওগি, আর আমি খাইতো না চাচা, আবার ঘটকে লাগি দিমু, তুমার লাগি আমি আবার কইন্যা তুকাইমু, সুন্দর চাইয়া এগু কইন্যা তুমারে দিমু, তুমি আবার তো শুরু অই যাওগি, আর আমার জানখান তো আছে। কিতা কইলে রে দিদার? হে? ও বুড়া বেটার ঘরো আমি যাইতাম কিনি, হি? গলাত দা লাগাইলিমু। তবুও তো ই বুড়া বেটার ঘরো আমি যাইতাম না, হে? কত বড় সাহস! ওই, ওই, গেল কি খানে? গেল কি খানে? ওকে রান্না দে। চাচা, ছাড়ো বা, আমারে তো ধরি একটা এরা কই ধরি, এই ধরি আনবো কে বাদি, ছাড়ো বা। এই, এই। কিতা রে, কোমর ভাঙ্গা কোমরুদ্দিন, হবায়। ও করলেটা কিতা, হে? আমি তো মোটামুটি বুঝাই বাজিয়া লইয়া যাইতাম গি পারলাম না, তাইর লগে আমার পুরানা পরিচিত আছিল, তুই ভিডিও সিডিও কিতা মারাইয়া, ই দেখাইলে কিতা লাগে, আর ই হাল করলে কিতা লাগে, আমও গেল, চলাও।